เจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงครูบาอาจ๋ารย์ต้านเจ้า ญาติธรรม แฟนรายก๋าน นักศีลนักบุญ ปื๊นบ้านล้านนาทุกท่านทุกคน ครับผมยินดีต้อนฮับเข้าสู่รายก๋านสะป๊าเรื่องเมืองล้านนา นะ วันนี้ก็มาฟังรายก๋านจากป้อน้อยป้อหนานป้อจ๋ารย์วัด นะ วันนี้ก็มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟัง ทุกวันอาทิตย์ตั้งแต่เวลา 10 โมงเถิง 11 โมง หลายอาทิตย์แล้วใจ๊เทปเก่า ป้อหนานก็ขอสุมาอภัยตวย วันนี้ก็มาแล้วนะครับ หลายอาทิตย์นั้นก็ติดภารกิจ บ่สบายพ่องเนาะ วันนี้ก็มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟัง เหมือนเดิมหั้นแล้ว รายก๋านสะป๊าเรื่องเมืองล้านนานะครับ จัดขึ้นตี้วัดฝายหินนะครับ สถานีวิทยุคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหิน รายก๋านของป้อจ๋ารย์ก็จื้อว่าสะป๊าเรื่องเมืองล้านนา ทุกวันอาทิตย์ตั้งแต่ 10 โมงเถิง 11 โมง ญาติธรรมตังหลายท่านผู้ฟังเปิ้นก็ฟังกั๋นอยู่ ขออนุโมทนาบุญกับป้อแม่ปี้น้อง ท่านผู้ฟังแฟนรายก๋านทุกท่านทุกคนตี้ติดต๋ามลำตวยป้อน้อยป้อหนานป้อจ๋ารย์วัด เรื่องป้อน้อยป้อหนานป้อจ๋ารย์วัดนี่มันเป๋นเรื่องของคนเฒ่าคนแก่เนาะ คนเฒ่าคนแก่ป้อหนานนะ ป้อน้อยป้อหนาน ป้ออุ๊ยแม่ป้า ป้อลุง เป๋นกลุ่มของ สว ผู้สูงวัยตังหลาย ป้อน้อยป้อหนานป้อจ๋ารย์วัด หรือว่า สว ผู้สูงวัยตังหลายเนี่ย คนมีอายุขึ้นไปนัก น้อยไป น้อยไปเนาะ เฮาก็อยู่ในศาสนาพระพุทธเจ้าเนี่ย ไหว้สาสา ทำบุญทำตานโน่นๆ นี่ๆ นั่นๆ ใส่บาตรจัดปู๊ดพ่องหยังพ่อง กิ๋นตานตังใดเฮาก็ปากั๋นไปอยู่ เรื่องของสังขาร ป้อแม่ปี้น้องต้านผู้ฟัง สว ตังหลายนี่ ผู้สูงวัย ผู้สูงวัยตังหลายเนี่ย เรื่องของสังขารนะ สังขารคือความเป๋นเฒ่าเป๋นแก่เนี่ย เนื้อหนังมังสาเนี่ย มันฮับมา มันแก่ไปแล้ว มันก็ มันจ้วยเหลือหยังบ่ได้เนาะ จ้วยเหลือหยังบ่ได้ก็มีแต่เฮาจะได้บำรุงฮักษา ผ่อกอยเนื้อตั๋วของเฮา โรคภัยไข้เจ็บอันใดตี้มันมาเบียดเบียน เฮาก็ปากั๋นไปโฮงยกโฮงยา ไปหายาสมุนไพรพ่อง น่ะ ไปโฮงยกโฮงยา น่ะ คนเฒ่าคน สว ตังหลายนี่ โดยมากนี่บ่เสี้ยงสตางค์ ถ้าเลยอายุ 60 ขึ้นไปนี่ โดยมากเปิ้นตรวจหื้อฟรี ยาฟรีตังหลายนี่ แล้วแต่เฮาจะใจ๊โรงบาลตี้ไหน แล้วแต่เฮาจะใจ๊บริก๋านโรงพยาบาลตี้ไหน อย่างเฮาอยู่ในชุมชนใดเนี่ย อย่างป้อหนานอยู่ในเมือง ในฮั่วในเวียงเนี่ย บางท่านบางคนก็ปู๊นน่ะ โรงบาลใก้หมอนะ ก็ใจ๊บริก๋าน บางท่านก็ปู๊นน่ะ นครพิงค์ บางท่านบางคนก็ไปตี้รวมหมอรวมแพทย์ นี่เป๋นต้น ไปหลายตี้หลายตาง บางพ่องก็โรงบาลล้านนานะ น่ะ คนเฒ่าคนแก่ คน สว ตังหลายเนี่ย ไปใจ๊บริก๋านโดยมากนี่จะบ่เสี้ยงสตางค์ เฮาไปใจ๊บริก๋านเป๋นเมื่อย เป๋นไข้ เป๋นเจ็บ เป๋นปวดเนี่ย เฮาไปโรงบาล เฮาก็ได้ใจ๊บริก๋านฟรี ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ก๋านตี้เฮาไปยุกไปยาตั๋วเก่านี่นะ เฮาเป๋นเมื่อยบ่สบายเนาะ โอ้ เปิ้นก็เอาอันยาจัดยาหื้อเฮากิ๋น เฮาก็สบายขึ้นมาแต๊นะ เป๋นเจ็บหัวเวียนหัว เฮาไปบอกหื้อเปิ้น เปิ้นก็วัดความดันวัดหยังหื้อแล้ว แล้วก็เฮาก็เอายามากิ๋น มันก็หายแต๊น่ะ ติดเชื้อโควิดโควิดหยังเนี่ย เฮาติด เปิ้นก็เอายายุกยาหื้อ กิ๋นมันก็หายนะ นะครับ อันนี้แหละโฮงบาล โฮงพยาบาล โฮงพยาบาลนี่เฮาจะไปลืมบุญคุณเนาะ เฮาเป๋น สว เป๋นคนสูงอายุนี่นะ ถ้าเฮากายโรงบาลนี่นะ เฮาต้องบอกบ้านในใจ๋เลยเนาะ ขอบคุณเนาะโรงพยาบาลตี้หื้อยากับป้อหนาน ขอบคุณเนาะโรงพยาบาลตี้หื้อยากับแม่อุ๊ยป้ออุ๊ยจื้อนั้นจื้อนี้เนี่ย คือขอบคุณโรงบาล ป้อแม่ปี้น้องต้านผู้ฟัง ขอบคุณแบบว่าหมอนั้นจื้อหยังอะ เจ้าของโรงบาลจื้อหยัง เฮาบ่ต้องว่า ขอบคุณเน่อ สาธุ ขอบคุณเน่อโรงบาลเน่อ ตี้เปิ้นหันได้ใจ๊หยูกใจ๊ยาตี้นี่นะ เฮาขอบคุณโรงบาล พ่อแม่พี่น้องต้านผู้ฟัง เพราะว่าเฮาหายจากตี้นั่นแต๊ๆ เลยนะ เฮาเป๋นไข้บ่สบายนะ หายละ เฮาเป๋นใจ๋สั่นใจ๋ไหว เป๋นเมาหัว เปิ้นก็จัดยาหื้อถูก เฮากิ๋นก็หาย นี่แหละครับ พ่อแม่พี่น้องต้านผู้ฟัง สว ตังหลายนี่นะ คนสูงวัยสูงอายุเนี่ย มันจะมีโรคภัยไข้เจ็บ เจ็บหั้นเจ็บนี่เนาะ บางท่านบางคนก็เจ็บหัว บางท่านบางคนก็เจ็บตังในต๊องในไส้ ปวดแข้งปวดขา ปวดลงแขนก็มี อย่างอี้นะครับ มีหลายอย่างนะ ก๋านเจ็บ ก๋านไข้ ก๋านป่วยตังหลายนี่นะ เฮาก็ไปหาโรงหมอโรงบาล เปิ้นก็จ้วย เปิ้นก็จ้วยหื้อเฮาแหละ ได้กิ๋นหยูกกิ๋นยามันก็หาย หายนะ บางคนนี่กิ๋นทันทีหายทันทีเลยก็มี อันนี้แหละครับ เฮาต้องขอบคุณโรงพยาบาล เวลาเฮาผ่านโรงพยาบาลตี้เฮาเกยใจ๊บริก๋ารเนี่ย เฮาก็ว่า เออ สาธุ ขอบคุณเน่อโรงพยาบาลนี่นะ เฮาขอบคุณตี้เปิ้นหื้อยากับเฮา ตี้เฮาได้สบายนี่นะ อันนี้แหละครับ สิ่งตี้เฮาเกิดขึ้นมาบนโลก บางครั้งบางทีเนี่ย เฮาก็ต้อง บางคนนี่บ่สำนึกว่า เออ ก๋ายก็ก๋ายโรงบาลน่ะ บ่ได้ขอบคุณขอบเปิ้นอย่างนั้นนี่นะ ป้อหนานไปผ่าตัดสวนดอก เมื่อหลายสิบปี๋ตี้แล้วนะ ไปผ่าตัด โอ้ย ต๋อนนั้นนี่เฮาเป๋นพนักงานบริษัทเอกชนแห่งนึ่งเนาะ เฮามีประกั๋นสังคมอย่างเงี้ยก่ะ โอ้ ไปผ่าเสี้ยงอยู่ 7-8 หมื่น บ่ได้เสี้ยงสักบาทเลย เพราะว่าเฮามีประกั๋น ผ่าตัด ผ่าอันหยัง เปิ้นฮ้องหยัง นิ่วถุงน้ำดีนั่นน่ะ บ่เสี้ยงสักบาทอะ บ่ได้จ่ายสำรองหยังสักอย่างอะ 7-8 หมื่นนี่ เป๋นค่าใช้จ่ายเปิ้น เพราะว่าเฮาเข้าประกั๋นสังคม เพราะว่าเฮาทำงานบริษัทเอกชนแห่งนึ่ง โรงพยาบาลแห่งนึ่งนะ อันนี้แหละครับ เฮาเลยหลุดพ้นได้รอดมา ก็เพราะว่าโรงพยาบาล เมื่อเฮาเป๋นไข้ เป๋นเมื่อย เป๋นหยังตังหลายเนี่ย บ่สบาย เฮาไปโรงบาลโรงหมอ มันหยังบ่เต้ากั๋นนั้น ป้อแม่ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่ สว ตังหลายนี่ เฮาต้องดูแลตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง เฮาดูแลตั๋วเก่า เออ เฮากิ๋นข้าวอย่างใด อ้าว กิ๋นข้าวนัก กิ๋นข้าวน้อย กิ๋นเวลากี่โมงนะ วันนึ่งเนี่ย มาแจ้งมานะ เฮากิ๋นข้าว 9 โมงแม่นก่อ 8 โมงเกิ่ง 9 โมง เฮาก็ต้องกิ๋น กิ๋นเปื้อว่าจะไปเลี้ยงสมองสมอง เฮาเกยกิ๋นหยูกกิ๋นยาอันใด เฮาก็กิ๋นยาอันนั้น กิ๋นข้าวแล้วกิ๋นยาเน่อ ก่อนกิ๋นข้าวกิ๋นยาเน่อนะ เฮาก็ต้องกิ๋นเปื้อฮักษาสุขภาพของเฮา อันตี้สำคัญตี้สุดนั่นน่ะ หื้อหาความสุขหื้อตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง สว ตังหลายนี่นะ หื้อหาความสุขหื้อตั๋วเก่า วันวันนึ่งน่ะ เฮาเยียะหยังไปพ่อง เฮาแจ้งมา เฮา นะ บ่าว่า เฮา ถ้าอยู่บ้านใก้ๆ กั๋นใก้หยัง ตุ๊เจ้ามันผ่านหน้าบ้าน เฮาก็ได้ใส่บาตรเนาะ ถ้าว่าตุ๊เจ้าบ่ผ่านสักเตื้อ มันก็บ่ได้ใส่นะ เฮาก็ไหว้พระสวดมนต์ ไหว้พระสวดมนต์กั๋นนะ เมื่อค่ำยามแลงกา เมื่อค่ำยามแลงนี่มันจะง่าย จะสะดวกสบาย บ่เหมือนต๋อนเจ๊า ต๋อนเจ๊านี่เฮากราบหมอนกราบหยังมาดี ก็ล้างหน้าแปรงฟัน ก็มาทำกิจก๋านหยังของเฮานะ ของเฒ่าของแก่เฮานี่นะ บางท่านบางคนว่า โอ้ อี่แม่บ่มีก๋านอย่างเงี้ยนะเหรอ โอ้ บ่เยียะ มีก๋านอย่างเงี้ยนะ ก็เอาหนังสืออะ หนังสือสวดมนต์นี่ มาอ่านกะ มาอ่าน อ่านผ่อนหนังสือสวดมนต์นะ อ่านแล้วสายต๋าบ่ดีก็เอาใจ๊แว่นต๋ากา ใจ๊ลูกใจ๊หลานขอเขาอ่านหื้อฟังนี่นะ หรือว่าลูกหลานก็บ่อ่านหื้อฟังแล้วบ่าเดี่ยว เขาจะกดโทรศัพท์หื้อดูอะ เขาจะถาม โอ้ย ใค่ดูเรื่องอะหยังเนี่ย ใค่ดูเรื่องหนังบ่าเก่าโบราณกา เมื่อก่อนแม่อุ๊ยเป๋นหนุ่มเป๋นสาวเนี่ย หนังเมื่อก่อนนี่เรื่องอะหยังเนี่ย กดเข้าไปดูได้หรอก แถ สมัยแม่อุ๊ยเป๋นนักเรียนเนี่ย เพลงอะหยังมันดังตี้สุดน่ะ กดเข้าไปดูได้เลย อันเนี้ย หื้อหาความสุขหื้อตั๋วเก่า ป้อแม่ปี้น้องต้านผู้ฟัง เพราะว่าจีวิต บุญของเฮาเนี่ย มันไปวันใดบ่ฮู้ บ่ว่าใผสักคนน่ะ มันจะไปวันใดบ่ฮู้ เฮาก็ต้องหาความสุขหื้อตั๋วเก่านะครับ หาความสุขหื้อตั๋วเก่า เฮาก็นอนหื้อเป๋นสุข ตื่นหื้อเป๋นสุข นอนก็หื้อมันได้เป๋นสุขนะ นอนน่ะจะไปกึ๊ดอะหยังนักนะ ไหว้พระสวดมนต์แล้วก็นอนนิ่งๆ นะ ตื่นมาก็ตื่นหื้อมีความสุข หื้อมีเป๋นสุขกับตั๋วเก่านะครับ จะไปกึ๊ดไปเคียด ไปเคียดโน่นๆ นี่ๆ เป๋นห่วงลูกเป๋นห่วงหลาน จะไปเยียะนะ เป๋นห่วงลูกเป๋นห่วงหลาน คนนั้นคนนี้จะอยู่อย่างใด ถ้ากูบ่มีนะ จะไปกึ๊ดอย่างนั้นนะครับ หื้อทำจิตใจ๋หื้อผ่องใส คนเฒ่าคนแก่เฮานี่นะ จิตใจ๋ผ่องใส กึ๊ดหาศีลหาธรรม กึ๊ดหาสิ่งดีๆ นะ อันใดอันใดอันใดตี้เฮาทำ เฮาอยากจะเยียะจะทำก็ทำลงไปนะ นะครับ ป้อน้อยป้อหนานเนี่ยก็เฒ่าแก่เหมือนกั๋นกู้กู้กู้คนนะ ป้อหนานนี่วันวันนึ่งนี่บ่มีความทุกข์เน่อ ป้อแม่ปี้น้องต้านผู้ฟัง นี่ เฮาจะไปกึ๊ดว่า โอ้ ลูกเขาเป๋นอย่างนั้น หลานเขาเป๋นอย่างนั้น จ้างเขา เขาตึงกุ้มก้น เขาตึงเก่ง เขาตึงกุ้มก้น เขาตึงอยู่รอดนะ เฮาก็เอาหน้าตี้ของเฮาเนี่ย เฮามีหน้าตี้หยังตึงวันเนาะ เฮาจะไปเคียดไปโกรธไปนึกโน่นนึกนี่บ่ดีนะครับ นึกอกุศลโน่นๆ นี่ๆ อยากนั้นๆ อยากอันนี้นี่ บ่หื้อมีตัณหาราคะเนี่ยเกิดขึ้นสักอย่าง นั่นแหละความเจ็บความไข้ ป้อแม่ปี้น้องต้านผู้ฟัง ความเจ็บความไข้เนี่ย มันมีคนตี้ฮู้จักป้อหนานน่ะ เปิ้นจะมาขึ้นสู่ลุงหาป้อหนานหรอก โอ้ ป้อหนานขออันหดน้ำขมิ้นส้มป่อยหื้อกำมอวะ บ่ค่อยสบายใจ๋นะวะ แล้วป้อหนานก็ได้ทำหื้อเปิ้นน่ะ หดน้ำขมิ้นส้มป่อยสละสลงนะ ต๋ามเตียนปู๋จากั๋น อย่างกั๋นนี้มันเป๋นของปื้นบ้านล้านนาของเฮา ครับ มันเป๋นของปื้นบ้านล้านนาของเฮามาแต่โบร่ำโบราณ หดน้ำขมิ้นส้มป่อย ส่งเคราะห์ส่งภัย ส่งสตวง ส่งป้อเกิดแม่เกิดอย่างตังหลายนี่ ต๋ามเตียนปู๋จา ส่งเคราะห์ส่งภัยตังหลายนะ หดน้ำขมิ้นส้มป่อยมันก็ดีขึ้นน่ะ นะ ไปโรงพยาบาลมันก็มียาดี มาต๋ามกระท่องกระถาเรื่องของโบราณล้านนา เรื่องของป้อน้อยป้อหนาน ป้อจ๋ารย์วัดตังหลายเนี่ย ป้อครูป้อหมอครูบาอาจ๋ารย์ตังหลายเนี่ย มันก็มีดีของเปิ้นเหมือนกั๋น เวลาเฮาเป๋นเคราะห์เป๋นภัย เฮามาหดน้ำขมิ้นส้มป่อยมันก็ดีนะ อาศัยคาถาของพุทธคุณของพระพุทธเจ้านี่แหละ อาศัยคาถาเสกเป่าส้มป่อยอย่างตังหลายนะ พุทธคุณของพระพุทธเจ้าเนี่ย เสกเป่าแล้วเฮาก็เอาไปหื้อคนตี้บ่สบายได้อาบ ได้ปู๋จงปู๋จาเตียนพ่องกา ได้ส่งเคราะห์ส่งภัย ส่งจนหน้าจนหลังกา ส่งแถนส่งจนอย่างตังหลายนี่นะ ส่งป้อเกิดแม่เกิดเนี่ย เปิ้นก็เยียะก็ทำกั๋นอยู่ ก็บางท่านบางคนก็เป๋นเคราะห์เป๋นภัยก็หายอยู่นะ หายอยู่ มันเป๋นพลังจิตพลังใจ๋ทำหื้อคนคนนั้นหายจากโรคภัยไข้เจ็บได้เหมือนกั๋น อันน่ะ เรื่องของกระท่องกระถานี่นะ อย่างมงกุฎพระพุทธเจ้าเนี่ย เฮาว่า อิติปิโส วิเศษอิ อิเสเส พุทธนาเมหิ อิมินา พุทธตังโสหิ อิโสตัง พุทธปิดีเนี่ย มงกุฎพระพุทธเจ้านะ เสกเอาเป่าแล้วมันดีนะ เสกเป่านะ เคราะห์ภัยตังหลาย สิ่งเสนียดจัญไรเนี่ย มันก็ไปหมดอะ มงกุฎพระพุทธเจ้านี่ เอาเสกเอาเป่าน้ำขมิ้นส้มป่อย เสกเป่าน้ำมนต์ก็ได้ หรือว่าจะเอาอิติปิโสลงปิ้นก็ได้ ติวาคะพะโทพุทธังสานุตมะวะเทถาสัตถิละสามะธัมสะ วิปุโรตานุตอาทูวิกะโลโตคะสุโนปัสสัมนะละจะชาวิโทพุทธัมมะสัมมังละอวาคะพะโสปิดีนะ ว่าอิติปิโสลงปิ้น อิติปิโสถอยหลังนี่ เสกเป่าน้ำมนต์ มันก็ดี เพราะว่าพุทธเจ้านี่มันชนะทุกอย่างเลย ชนะมารทุกอย่างเลย อิติปิโสถอยหลัง พุทธคุณถอยหลังเนี่ย อิติปิโสลงปิ้นเนี่ย ธรรมคุณลงปิ้น สังฆคุณลงปิ้นเนี่ย กลับด้านเลย บ่าตังป๋ายไปหาตังเก๊า น่ะ เอาเสกเอาเป่า ป้อแม่ปี้น้องต้านผู้ฟัง เอาเสกเอาเป่าหื้อคนตี้เปิ้นเป๋นไข้ บ่ฮู้หาย เป๋นจ๋ำเจาะเดาะด้อย เป๋นผีใส่คนใส่ เป๋นตุ๊ลงของร้าย ลมพัดลมเพนี่นะ มันก็ดีขึ้นน่ะ บ่ใจ้ว่าบ่ดี ดีเพราะว่ามันเป๋นมงคล เป๋นของพระพุทธเจ้าของเฮา พระพุทธเจ้าชนะมาร ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าเฮาอย่างเนี้ย เกี่ยวกับพระพุทธเจ้านะ มาเสกมาเป่าเนี่ย มันจะดีหมดอะ มันชนะมาร ถ้าเป่าลงน้ำมนต์กา เป่า เสกเป่าใส่เก๊าใส่หัวเปิ้นกาเนี่ย ปัญจะมาเร ชิโน นาโถ ปัตโต สัมโพธิมุตตมัง จตุสัจจัง ปกาเสติ ธัมมจักกัง ปวัตตยิ เอเตนะ สัจจวัจเจนะ สุตติเต โหตุ สัพพทา นะ พระเจ้าชนะมารเนี่ย เอาเสกเอาเป่า นะ ถ้าเรื่องอะหยังก็จ้าง ถ้ามันเป๋นเรื่องของเกี่ยวข้องกับพระพุทธเจ้าของเฮาเนี่ย ดีทุกอย่างเลย ดีทุกอย่างในศาสนาพระพุทธเจ้าของเฮาเนี่ย ท้าทายได้เลยว่ามันดีมากๆ นะ ขนาดดวงวิญญาณเข้า ผีร้ายเข้ามาสิงมาสู่กา เป๋นตุ๊ลงของร้าย ลมพัดลมเพ ลมเป๋นอะหยังจ๋ำเจาะเดาะด้อย เป๋นไข้บ่ฮู้หาย เป๋นอะหยังตังหลายนี่นะ ถ้าเอาเรื่องราวของพระพุทธเจ้าเข้าไปใส่ไปเกี่ยวข้องเนี่ย หายหมด ป้อแม่ปี้น้องต้านผู้ฟัง หายหมดอะ โรคภัยไข้เจ็บตังหลาย เสนียดจัญไรตังหลายนี่ เอาไปเสกไปเป่า ป้อแม่ปี้น้องต้านผู้ฟัง เฮาไหว้ เฮาสา เฮาสวดมนต์ตังหลาย โอ้ มันม่วน ป้อแม่ปี้น้องต้านฟัง ค่ำมาเฮาสวดคนเดียวนะ ม่วนนะ ม่วนขนาดเลย เฮาฟัง เฮาเกยสวด เฮาเกยฟังน้ำเลียงเสียงปาก ฟังเสียงตั๋วเก่าเฮานะ มันฟังแล้วมันม่วนนะ โอ้ ฟังแล้วม่วน ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าวันไหนเฮาบ่ได้สวด เอ๊ะ มันขาดอะหยังไปสักอย่าง ถ้าเฮาได้สวดมนต์เนาะ โอ้ ไหว้พระสวดมนต์ พุทธคุณ ธรรมคุณ สังฆคุณ นะ อิติปิโสถอยหลัง อิติปิโสธงชัย อิติปิโสแปดด้าน นะ ว่าหื้อมันครบหมดอะ นะ มีอันใดก็เอามาว่า บ่ตกบ่เสี้ยง ว่าบ่ตกบ่เสี้ยง ไหว้เถิงคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณองค์เทพองค์เจ้า จุ๊ต๋นจุ๊องค์ ไหว้ไปภาวนา สวดมนต์แล้วก็เจริญภาวนาตวย เจริญภาวนาเนี่ย บางท่านบางคนนั่งได้เมินน่ะ บางท่านบางคน โอ้ย แม่ปวดแข้งปวดขา แม่นั่งเมินบ่ได้น่ะ ก็เอากำเดียวน้อยเดียวก็ได้ เจริญภาวนานี่นะ เอาพุทโธ พุทโธเนี่ย หายใจ๋เข้า หายใจ๋ออก หายใจ๋เข้า หายใจ๋ออก ถ้าบ่มีประคำก็บ่เป๋นหยัง กำหนดจิตเอาคนเดียว พุท หายใจ๋เข้าลึกๆ ก็โธออกมานะ เอาบ่เมินก็ได้ บางท่านบางคนนี่ใจ๊เวลาเป๋นพิเศษ บ่หื้อได้เสียเวลา บางท่านบางคน พักเที่ยงทำงานอย่างนั้น เข้าห้องน้ำก็ยังนั่ง นั่งสักโครกก็ยังหลับต๋าว่าพุทโธ พุทโธเลย นึกเถิงพระพุทธเจ้า พุทโธ พุทโธ เวลาว่างในห้องน้ำ 10 นาทีเนาะ นั่งไปพุทโธไปอะ เนี่ย ใจ๊เวลาหื้อเป๋นประโยชน์กับตั๋วเก่า นะ แจ้งมาปุ๊บ เฮาตื่นมาแล้ว เฮายังบ่ได้ล้างหน้าล้างต๋าหยังสักอย่างเตื้อ เฮายกมือไหว้ก่อนละ ยกมือไหว้หลับต๋า นึกเถิงพระพุทธเจ้า นึกเถิงรูปภาพของพระพุทธเจ้า นะ นึกเถิงรูปภาพพระพุทธเจ้า แล้วเฮาก็ยกมือขึ้นใส่เกล้าใส่หัว เถิงจะไปออกจากตี้นอนไปห้องน้ำห้องท่าหยังตังหลาย นะ เจ้าบ้านแต่งตั๋วเรียบร้อยแล้ว ไปตี้หิ้งพระกำยกมือไหว้ ออกจากบ้านไปแถม ออกจากบ้านยังบ่จันป๊นจิ๋มใจ๋คา ป๊นหื้อใจ๋ ผู้ใจ๋นี่ใจ๋เบื้องขวา ย้าย ยกย้ายบาตร พระเจ้าย่างบาตรอะ ออกบ้านหื้อใจ๋เท้าขวานึ่ง ยื่นออกไปก่อน ก้าวเท้าขวาออกก่อน นะ ถ้าออกจากบ้านวันผู้ใจ๋นี่นะ หื้อก้าวเท้าขวาออกก่อน นะ พระพุทธเจ้าย่างบาตรนั่นน่ะ ก้าวเท้าขวาก่อน ถ้าแม่ญิงนี่ใจ๊เท้าซ้ายก้าวออกไปก่อน ก่อนจะออกจากบ้านไป นะ ญิงซ้ายจายขวา ป้อแม่ปี้น้องต้านผู้ฟัง ก้าวออกไป เฮาก็กึ๊ดเถิงพระพุทธเจ้าย่างบาตร ยังกึ๊ดเถิง เวลาเดิน ป้อแม่ปี้น้องต้านผู้ฟัง บ่ใจ้ว่าเดินเปล่าๆ เดินไปซกๆ ซกๆ คนเฒ่าคนแก่นี่นะ เดินจะไปเดินบ่ดายเน่อ เดินคือว่า นะโมพุทธายะ นะ ย่างบาตรไปนะ นะโมพุทธายะ ยะถาพุทโมนะ นี่นะ ว่าเอาไปเรื่อยๆ เตียวไปก็ว่าไป เตียวไปก็ว่าไปนะ อันนี้แหละจิตใจ๋เฮาจะได้มีความสุขอยู่กับศาสนาพระพุทธเจ้า เฮาจะยกย้ายบาตรเนี่ย นะโมพุทธายะ ยะถาพุทโมนะ ว่าไป นึกไปว่าในใจ๋ นึกในใจ๋ แล้วก็เดินไปเรื่อยๆ นะ นั่นแหละ เฮาใจ๊สติ ป้อแม่ปี้น้องต้านผู้ฟัง ใจ๊สติอยู่กับศาสนาพระพุทธเจ้า สิ่งดีๆ ตี้เฮาได้นับได้ถือนะ เฮาจะเดินบาตรกี่โผดกี่บาตรกี่วงกี่บาตร เฮาจะเดินไปตางใด เฮาก็มีสติว่าเถิงพระพุทธเจ้าตลอดเลย นะโมพุทธายะ ยะถาพุทโมนะ นะ หรือว่าจะอิสวาสุ นะโมพุทธายะ นี่ก็ว่าไปเรื่อยๆ บริกรรม ว่าตางในใจ๋เปิ้นเน่อ จะไปว่าออกปากเลย เขาจะว่า โอ้ หญ้านี่ อู้หยัง ว่าในใจ๋ นะโมพุทธายะ ยะถาพุทโมนะ เตียวไปเรื่อยๆ ไปตี้นั่นตี้นี่นะ นะ อันนี้เฮามีสติอยู่ในศาสนาพระพุทธเจ้านะ มันเป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟัง เฮาไหว้เฮาสา เฮามีสติตลอดเวลานะ เพราะว่าคนเฮาเนี่ยมันเดินอยู่บนเส้นด้าย เส้นด้าย เส้นฝ้าย เส้นไหมนะ มันจะปุดมันใดเนี่ย บ่ฮู้เตื้อ ถ้ามันปุดปุ้ม มันมืดไปแล้ว ผาจ้วยหยังบ่ได้สักอย่าง จ้วยหยังบ่ได้สักอย่าง นอกจากตั๋วเก่าเฮาตี้เฮาไหว้เฮาสา เฮาบำเพ็ญเจริญภาวนาอย่างตังหลายเนี่ย เฮาเป๋นคนเฒ่าคนแก่ สว นี่นะ ไปกึ๊ดอะ บ่ได้กิ๋นอย่างใด อย่างมันเต๊อะ ลูกหลานเฮาตึงมี แมงบุ้งบ่ต๋ายก้านใบไม้ นะ หื้อหาความสุขใส่ตั๋วเก่า หื้อมีสติอยู่ตลอดเวลา นะครับ เฮาจะเดินไปตางใดก็ นะโมพุทธายะ ยะถาพุทโมนะ ว่าไปเดินไป ว่าไปเดินไป นะ ทุกบททุกบาทนะ เฮาอยู่ ทุกลมหายใจ๋เนี่ย เฮาอยู่กับศาสนาพระพุทธเจ้าของเฮาหมดอะ บ่ว่าก๋างค่ำยามคืนนะ เวลาจะหลับจะนอนเฮาก็ไหว้เถิงพระพุทธ พระธรรม พระสงฆ์นะ พระพุทธเจ้าห้าพระองค์ นะโมพุทธายะ ยะถาพุทโมนะ อี้นะ อิติปิโส ภะคะวา พระพุทธเจ้าสั่งกูมา ภะคะวะติ ว่าไปก่ะ ถ้าบ่จ๋ำมาถามป้อหนานนี้ ก๋านไหว้ก๋านสาน่ะ เป๋นก๋านหาความสุขหื้อตั๋วเก่า หาบุญหากุศลหื้อตั๋วเก่าเฮา บางท่านบอก โอ้ย แม่อ่อนนี่แม่บ่สบาย โอ้ หนักเนื้อหนักตั๋ว ปวดหั้นปวดนี่นะ โอ้ ไหว้บ่ได้ป้อหนานเฮ้ยนะ เป๋นหยัง กราบหมอนหั้นก็ปอละ กราบหมอนสักสามกำห้ากำ แล้วก็นอนด้วยความตี้เฮาพักอกพักใจ๋เฮา นะ เฮานั่งเมินบ่ได้ เฮาปวด เฮาเมื่อย เฮาหนักเนื้อหนักตั๋ว เป๋นปวดหั้นปวดนี่ นั่งเมินบ่ได้นะ ก็บ่เป๋นหยัง กราบหมอนก็ปอละ นึกเถิงพระพุทธ พระธรรม พระสงฆ์ สิ่งศักดิ์สิทธิ์ตังหลาย องค์เทพองค์เจ้า จุ๊ต๋นจุ๊องค์นี่ นะ คนเฮา โอ้ มันตังต๋ายอย่างใบไม้นะ ร่วงพึกพึกพึกลงกั๋นนักกั๋นหลายนะ นั่นแหละ บุญคนนี่นะ อู้ซื่อ มันอยู่บ่เมินอยู่ในเมืองคนนี่ อยู่บ่เมิน ปากั๋นไปหมดอะ เมื่อเฮาฮู้ว่าเฮาจะไปเนี่ย เฮาทุกคนต้องได้ไปหมดอะ เฮาก็หื้อพยายามหาความสุขหื้อตั๋วเก่า หาความสุขหื้อตั๋วเก่านี่ เปิ้นกิ๋นเปิ้นตานตังใดกา วัดตังใดเปิ้นสร้างเปิ้นทำอะหยังตังใด จ้วยเปิ้นนะ เปิ้นสร้างเปิ้นแป๋งกุฏิวิหารศาลาอะหยังกา พระธาตุหยังตังหลายตี้ไหนตังใด เฮาก็ปากั๋นไปจ้วยกั๋น บ่าเดี่ยวง่ายอะ ถ้าว่าโอนตางออนไลน์ก็ได้อะ นะ โอนตางออนไลน์ก็ได้ ง่าย แต่ทำบุญบ่าเดี่ยว ทำบุญ โอนตางออนไลน์ก็ได้ บ่ต้องไปตี้วัดก็ได้ นะ แต่แล้วเฮาฟังสถานีวิทยุเนี่ย อย่างคลื่น 104.50 วัดฝายหินเนี่ย เปิ้นจะสร้างบุญสร้างกุศลโน่นๆ นี่ๆ เนี่ย เปิ้นบอกเลขหมายบัญชี เฮาก็หื้อลูกหื้อหลานน่ะ ไปโอนหื้อเฮา เอ้ย แม่จะฮ่วมตานเน่อ อันนี้นั้นๆ ว่าไปตานไว้ภายหน้ากา บอกลูกบอกหลานไปโอนหื้อนะ มันง่าย พ่อแม่พี่น้องท่านผู้ฟัง ง่ายมากเลยนะ ก๋านทำบุญ ทำบุญทำไว้ไปหน้าน่ะ ดีที่สุดเลยนะครับ ทำไว้บุญ เอามาทำไปหน้านี่มันจะ เวลาเฮาจากบุญไปสู่บุญเนี่ย เฮาก็จะมีนั่นล่ะ มีพลังบุญสร้างหื้อเฮาอยู่ในภพภูมิตังหน้าหื้อมีความสุข หื้อมีภพอยู่ภพภูมิตังหน้าหื้อมีความสุขความสบาย เพราะว่าเฮานี่บ่มีสิทธิ์เรียกร้องน่ะ เวลาเฮาหมดบุญไปแล้วน่ะ เฮาจะว่า เออ สูต้องตานหาข้าวกูเน่อ บ่ได้ แล้วแต่ลูกแต่หลานจะมีจิตใจ๋ตี้เป๋นบุญเป๋นกุศล มีจิตใจ๋แบบว่าฮู้คุณฮู้บุญ ฮู้บุญ ฮู้บุญคุณของป้อของแม่ของปี้ของน้องตังหลายตี้เกย เมื่อยังอยู่ยังคนเนี่ย เปิ้นจ้วยหยัง เปิ้นทำอะหยังเนี่ย เฮา บุญคุณอันนี้แหละ เฮาไปส่งบุญหื้อเปิ้นนะ ส่งบุญหื้อเปิ้น อันนี้แหละก๋านตี้เฮาจะอยู่ในศาสนาพระพุทธเจ้า เฮาศาสนาพระพุทธเจ้า เฮาจากบุญไปสู่บุญเนี่ย เฮาบ่มีสิทธิ์เรียกร้องนะ โอ้ กูมีตี้นาเป๋นร้อยไร่พันไร่ เขายังบ่ตานหื้อกู บ่ได้ เขา เฮาบ่มีสิทธิ์เรียกร้อง นอกจากลูกหลานตันเต้าเฮาฮู้บุญฮู้คุณ ฮู้บุญคุณของคุณป้อคุณแม่ คุณอุ๊ยคุณตาของเฮา เฮาเลยทำบุญหื้อเปิ้นนะครับ อันนี้แหละคนเฒ่าคนแก่เฮา ป้อหนานนะครับ ตึงวันนี้บ่มี จะโขดจะเคียดจะโน่นจะนี่บ่มี กึ๊ดนักก็บ่มี อันใดตี้มันเป๋นความสุขเฮาก็ทำ เยียะไปทำไป เยียะไปทำไปนะ อย่างป้อหนานทำคลิปอย่างตังหลาย คือออกอินเทอร์เน็ต เฟซบุ๊กเนี่ย ป้อหนานล่วงลับดับขันธ์ไปละ เสียงป้อหนานยังอยู่ รูปป้อหนานยังอยู่ ก๋านอู้ก๋านจ๋าป้อหนานยังอยู่ ในอินเทอร์เน็ต เฟซบุ๊กอยู่ เรื่องราวของป้อหนานยังอยู่นะ อันนี้เฮาสร้างเฮาทำไว้ พ่อแม่พี่น้องท่านผู้ฟังตังหลาย เฮาสร้างเฮาทำไว้ในโลกมนุษย์เมืองคนนี่เด้อเนาะ ในโลกมนุษย์เมืองคนเฮาทำอันใดตี้มันดีๆ เฮาก็อธิบายหื้อเปิ้นฟังว่า เออ อันนี้เน่อคาถาเมตตามหานิยมเนาะ อันนี้คาถาตู้รองของร้ายเน่อ อธิบายหื้อเปิ้นฟัง ในอินเทอร์เน็ต เฟซบุ๊กอะ อันนี้คาถาเป่าบ่เฮงเน่อ อันนี้คาถาเป่าต๋าแดงเน่อ อันนี้คาถาเปิ้นฮักเปิ้นหุงเน่อ เมตตามหานิยมเน่อ อันนี้คาถาตู้รองของร้าย แก้ตู้แก้รองอย่างตังหลายเน่อ นี่นะ เฮาบอกเปิ้นเหรอ บอกหื้อเปิ้นในอินเทอร์เน็ต เฟซบุ๊ก มันจะอยู่หั้นตลอดเลย เรื่องราวตังหลายตี้เฮาบ่เข้าใจ๋ มีนักขนาด ป้อแม่พี่น้องท่านผู้ฟัง ในศาสนาพระพุทธเจ้าของเฮานี่นะ นักมากๆ เลย บางท่านบางคนยังบ่ฮู้เลย บ่ฮู้ว่า โอ้ อันนี้ก็มีไงอะ เออ บางท่านบางคนบ่ฮู้ ถ้าเปิ้นถามนี่ขึ้นมาเนี่ย โอ้ ฮู้ก่อเรื่องราวเนี่ย เออ บ่ฮู้เว้ย เนี่ย ก็มี อันนี้แหละ เฮาต้องศึกษาเฮียนฮู้นะ เป๋นความฮู้เล็กๆ น้อยๆ เปิ้นอู้อันใดมา เออ ฮู้กะได้ยินจากป้อหนานไกรสอน เปิ้นว่านะนี่นะ เออ เรื่องของเทพของเจ้าตังหลาย อย่างปู่ฤๅษีนารอดเนี่ย เปิ้นมาอย่างใด เปิ้นจื้อถึง จื้อนารอด มันทำอะหยังมันก็หลุดก็รอดก็ป๊นเนี่ย เจ้าแม่นางจามเทวีเนี่ย เปิ้นอยู่ลำปูน เปิ้นเป๋นเจ้าแม่ เป๋นเจ้านางเมืองลำปูนเนี่ย สร้างพระรอดมหาวันเนี่ย เฮาต้องฮู้ประวัติเล็กๆ น้อยๆ หมู่นี้ตวยนะ เทพเจ้าตังหลายในพื้นบ้านล้านนาของเฮาเนี่ย ปู่แซะ ย่าแซะ เป๋นจะใดเฮาก็ฮู้ ปู่ฤๅษีวาสุเทพ เป๋นจะใดเฮาก็ฮู้ ครูบาเจ้าศรีวิชัย เป๋นจะใดเฮาก็ฮู้ ฮู้หมด ฮู้นักฮู้หนา มันมีหลายอย่าง ป้อแม่พี่น้องท่านผู้ฟัง บางท่านบางคนเป๋นชาติตังต่างประเทศ ตังเขมร ตังลาว ตังหยังเนี่ยนะ บางท่านบางคนบ่ฮู้หรอก บ่ฮู้เรื่องเลย เปิ้นอู้นั้นมาปุ๊บ เออ บ่ฮู้เรื่อง บ่ฮู้เรื่อง เป๋นไตบ่ฮู้เนี่ย แต่ครูบาอาจ๋ารย์ต้านเจ้าตี้หลายท่านหลายคน เปิ้นเฮียนฮู้ เปิ้นเนี่ยนะ เปิ้นหาความฮู้รอบตั๋ว ความฮู้รอบตั๋วนะ อย่างป้อปู่ฤๅษีนะ นารอด ปู่ศรี ฤๅษีนารายณ์ ปู่ศรีตะหมวด ปู่ฤๅษีต๋าไฟ ฤๅษีตะไลโกฏ ฤๅษีตังตัง ตักกิละ ฤๅษีกุตะคันตะ แห่งเขาสมอคอน อำเภอท่าปุง จังหวัดลพบุรีเนี่ย ฤๅษีนรชาติชาติพุทธินเนี่ย เฮาต้องฮู้ประวัติป้อแม่เป๋นอย่างนั้นก่อน เมื่อเฮาฮู้ เฮาบ่ต้องเอาฮู้นัก เอาฮู้เล็กฮู้น้อยก็ปอนะ อย่างเฮาเข้าไปดูอย่างเดียวมันง่าย เฮาบ่ต้องไปถามใผแล้วหรอก ถามตี้อินเทอร์เน็ต เฟซบุ๊ก ถามตี้กูเกิลนะ อย่างประเทศภูฏานเนี่ย เปิ้น ศาสนาของเปิ้นน่ะมันมีศาสตร์อยู่ศาสตร์นึ่ง วชิรยานตันตระนะ อันเนี้ย เฮาก็เข้าไปดู เออ เป๋นอย่างใดพ่องเนี่ยนะ ประเทศภูฏาน มันเป๋นพระพุทธเจ้า เป๋นเทพเจ้าองค์นึ่งนะ วชิรยานตันตระนี่นะ เปิ้นเอาไหว้เอาสาในประเทศของเปิ้น ประเทศภูฏานนี่นะ ถ้าเปิ้นอู้อะไรมา เฮาก็ฮู้อันนั้นนะ อย่างประเทศฟาโรห์เนี่ย เปิ้นมีพระเทพเจ้าจื้อหยังนี่นะ มันมีหลายศาสตร์หลายอันนะ อย่างพระศิวลึงเนี่ย ศิวลึงเนี่ย ศิวลึงเขมรเนี่ย เปิ้นใจ๊อย่างใด แม่เป๋อ ป๊กเป๋อ อย่างตังหลายนี่ หรือว่าเป๋นพระง่างต๋าแดงเนี่ย มันมีความหมายอย่างใดนะ เฮาต้องฮู้สิ่งเหล่านี้ตวย บางท่านบางคนถามว่า ป้อหนานฮู้จักไอ้ป้อครูกายแก้วก่อเนี่ย กำมัน อันเหล่านี้ตี้เฮาบ่เกยสัมผัส บ่เกยเฮียนฮู้ เฮาก็ โอ้ บ่ฮู้ก้าหาเนี่ย ป้อครูกายแก้ว กายแก้ว ร่างก๋ายเปิ้นจะเป๋นแก้วเป๋นคำเนาะ เป๋นแก้วเป๋นแสง มันอยู่ในประเทศเขมรน่ะ มันหน้าบ่ใจ้ป้อปู่ฤๅษีนะ หน้าคล้ายๆ ปู่ฤๅษี ต๋าแดง มีเขี้ยวงาออกมาสองอัน มันเป๋นเทพเจ้าในเมืองเขมร ป้อแม่ปี้น้องต้านฟัง ป้อครูกายแก้วเนี่ยนะ ป้อครูกายแก้วนะ ต๋าแดงปะลึ่งอะ แล้วก็มีเขี้ยวงาออกสองอัน ตางเขมร เขมรนี่เปิ้นจะไหว้สาเขาเลย ป้อครูกายแก้วนี่นะ บ่เจื้อเข้าไปดูอินเทอร์เน็ต เฟซบุ๊กแหละ พิมพ์ไปแหละ ป้อครูกายแก้วเนี่ย เปิ้นปู๋จาอย่างใดนะ มันเป๋นเทพเจ้าตางเขมรนะ เปิ้นไหว้เปิ้นสากั๋น คือของดีเนี่ย แต่ละของดีแต่ละพื้นตี้เนี่ย เปิ้นว่า บ้านนับถือบ้านใผบ้านมัน ป้อแม่ปี้น้องต้านฟัง ตางเขมรเปิ้นก็นับถือป้อครูกายแก้วนี่เนาะ อย่างพระง่างต๋าแดงกั๋นเนี่ย มันเป๋นสายเขมรเนาะ หลายๆ อย่าง หลายๆ ชาติ เปิ้นก็นับถือบ้านเปิ้นเมืองเปิ้นนะ เฮานับถือสมเด็จพุทธจันโต พรหมรังสี เฮาก็ไหว้สมเด็จเนี่ย สิ่งหมู่เนี้ย เฮาต้องเฮียนฮู้นิดๆ หน่อยๆ ฮู้ประดับความฮู้ เวลาเขาอู้มา เออ ได้ยินป้อหนานมันเกยสอนมาแล้วไง เฮาก็เข้าไปดู ป้อแม่ปี้น้องต้านผู้ฟัง มันมีหลายชาติหลายอันนะ สิ่งเหล่านี้นะ อะหยังนักขนาดในโลกใบนี้ ตี้เฮายังค้นบ่ปะ ยังบ่พบบ่ปะในเรื่องราวเหล่านี้นะ ในเรื่องราวเหล่าเนี้ย บ่พบบ่ปะ มันมีนักมีหลายชาติหลายอย่างหลายอัน เฮาเข้าหาบ่เถิงบ่ปะ บ่นึกเถิงสิ่งเหล่านี้ เนี่ย บางท่านบางคนว่า โอ้ ผีมีแต๊ก่อป้อหนานน่ะ มีก่ะ ผีอะ ดวงวิญญาณน่ะ มี บางท่านบางคนว่า ผีถ้วยแก้วเป๋นอย่างใดวะ โอ้ มันก็มี เอาไปดูในอินเทอร์เน็ต เฟซบุ๊กก็ได้นะ ไอ้อย่างผี เปิ้นก็เอาขอนไปลงเนี่ย เป๋นหยังมันต้องฮู้ เอาขอนไปลงมันอย่างใด มัน เวลาเปิ้นจะเอาคนต๋ายไปได้สักเกิ่งเดือนก็ ต๋ายเดือนก็เนี่ย เดือนไกลเนาะ เปิ้นต๋าย เปิ้นล่วง เปิ้นเสี้ยงปูนไป เปิ้นเอาขอนกระด้างไปลง เอาขอนกระด้างไปลงเนี่ย เปิ้นเอาดวงวิญญาณคนคนนั้นน่ะตี้ต๋ายน่ะ เอามาลง เอาลูกหลานไว้ตะลุ่มนะ เอาผ้าครัวป๋องหั้นหมดอะ รูปของเปิ้นเอาวางมาต๋ามสุมเสื้อผ้าเสื้อครัวหั้น เป๋นหยังว่าเปิ้นหยิบถูกอะ เออ นี่เสื้อกูแล้วเนี่ย เสื้อกูใส่วันนั้นน่ะ เออ อันเนี้ยบัตรประชาชนของกู อันเนี้ย ตี้กูตี้หลานกูเนี่ย ไอ้เนี่ย เขามานั่งแวดตะลุ่มหรอก อันเนี้ย เมื่อลูกเก๊าของกูเนี่ย นี่น่ะ เนี่ย เป๋นหยังมันยุบได้ เพราะว่ามันมีศาสตร์หลายศาสตร์ ป้อแม่ปี้น้องต้านผู้ฟัง ศาสตร์หลายศาสตร์นี่หมายความว่า เปิ้นเอาลงขอนกระด้างเนี่ย เปิ้นสามารถตี้จะเจิญดวงวิญญาณมาอู้มาจ๋ากับญาติป้อแม่ปี้น้อง ญาติคนนั้นคนใดเป๋นอย่างใด ต๋ายเมื่อ เฮาต๋ายเนี่ย เฮาต๋ายเพราะอะหยังนี่นะ มันจะอู้ออกมาหั้นหมดอะ แต่บางตี้มันก็แน่ขนาดเลยนะ บางตี้ก็บ่แน่ บางตี้ก็บ่แน่จริง บ่ตรง นี่ก็มีนะ แต่มีหลายตี้อยู่ตี้มันตรงว่า โอ้ ยุบผ้าอันใดก็ว่า อันเสื้อของกู นี่ผ้าของกู นี่บัตรประชาชนของกู ว่าเนี่ย วิญญาณคนต๋ายเนี่ย ตี้เปิ้นเอาขอนกระด้างไปลงเนี่ย มันยุบถูกได้หมดอะ มันมีหลายศาสตร์ ป้อแม่ปี้น้องต้านฟัง หลายศาสตร์หลายแขนง บางท่านบางคนก็หลอกลวงก็มี ว่า โอ้ เป๋นอย่างนั้นนี้ บ่จริงก็มี เป๋นช่องทางหากิ๋นก็มี นะ หลอกลวงก็มี นี่แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย อย่างป้อหมอดูตังหลายเหมือนกั๋น ป้อหมอดูเนี่ย มันมีหลายศาสตร์เหมือนกั๋น บางท่านบางคนนี่ เปิ้นเลี้ยงพลายกระซิบไว้อะ เปิ้นเลี้ยง เปิ้นมีวิธีเลี้ยง เปิ้นเอาคนต๋ายโพงต๋ายพายเนี่ยมาเลี้ยงไว้ใจ๊งาน เวลาคนมาดูเมื่อดูหมอเนี่ย พลายมันจะมากระซิบตี้หู เออ คนคนนี้นะ ใส่เสื้อในสีแดงเลย มันจะมาบอกละ ป้อหมอนะก็จะว่า เออ วันนี้ใส่เสื้อในสีแดงกา แล้วคนมานั่งดู โอ้ ฮู้ได้อย่างใด เขาก็เกิดศรัทธาความเชื่อ ป้อแม่ปี้น้องต้านผู้ฟัง แต่เจ๊า ก่อนจะออกบ้านเนี่ย กิ๋นก๋วยเตี๋ยวลำก่อนอะ มันมีพลายกระซิบ กระซิบบอกตี้หูนี่ เปิ้นเลี้ยงไว้ เอาผีโพงผีพายนี่เปิ้นมาเลี้ยงไว้ แล้วมันเวลาแขกมาดูหมอ เออ ดูหมอมาทำโน่นทำนี่ มันจะกระซิบบอก ว่าตะกี้ทำอะหยังมากา กะว่าไปตี้ไหนมา มันฮู้หมดอะ อันนี้ก็มีนะ หลายศาสตร์หลายแขนง ป้อแม่ปี้น้องต้านผู้ฟัง ในเรื่องราวของตี้เฮาบ่ฮู้นี่เนี่ย นักขนาดเลย นักขนาดเลยนะครับ เรื่องของไอ้เมตตามหานิยม เรื่องของอาศัยก๋านลองก๋านตู้ลองของร้าย ลมพัดลมเพ แก้ตู้ลองของร้าย เป๋นจำเจาะเดาะด้อย เป๋นครอบครัวแตกแยกอย่างนี้นะ มันมีนักขนาดเลย จะมีเป๋นบางศาสตร์ ป้อแม่ปี้น้องต้านผู้ฟัง บางศาสตร์นี่นะ บ่น่าเจื้อเลย ว่าเตียนล้านนาของเฮานี่นะ เปิ้นว่าฮ้องว่าเตียนหัวกุด เตียนหัวกุดเนี่ย ลองเอาไปแป๋งหื้อใผเนี่ย คนคนนั้นนี่จะต้องมีอันเป๋นไปทันทีเลย นะ เตียนหัวกุด ก่อนบ่ถูกครอบก็หายไปตี้ไหนตังใดหมด เป๋นป่วยเป๋นไข้กา เป๋นหยังกา ต๋ายป่วยไข้กา หยังกาเนี่ย มันจะมีอันเป๋นไป ถ้าเตียนหัวกุดนี่นะ ถ้าเอาไปจุดไปต๋าม คือคนคนนั้นนะ คนคนนั้นมันบ่ดีเนาะ มันขี้ลักขี้จกกา ไปเล่นจู๊สู่เมียเปิ้นกา มันผิดศีลข้อสามกา มันไปโกหกหลอกลวง ไปพูดเท็จ ไปอะหยังตังหลายนี่นะ เปิ้นฆ่าด้วยพระเวทมนต์ขลัง ด้วยก๋านเอาเตียนหัวกุดเนี่ยไปจุด เป๋นขึ้นมาทันทีเลย ป้อแม่ปี้น้องต้านฟัง แต่ป้อหมอครูบาอาจ๋ารย์หลายต้านหลายคนเปิ้นบ่เยียะบ่ทำเหมาะ ป้อหนานเนี่ยบ่เยียะหรอก เอาเมตตามหานิยม ก๊าขายแม่น ก๊าแม่นขายหมานี่เอา จะมาทำคนต๋ายคนเป๋นนี่บ่เอา เพราะว่ามันเป๋นบาปเป๋นกรรม ทำหื้อคนนั้นต๋ายคนนี้ป่วยบ่เอา มันเป๋นบาปเป๋นกรรม แก้นี่ได้ แก้ตู้ลองของร้ายนี่ บางท่านบางคนลูกหลานต๋านเต้าเนี่ย หายไป มันจะหนีไปเป๋น 10 ปี๋ เป๋น 7-8 ปี๋ 4-5 ปี๋ บ่เข้าบ้านก็มี อันนี้มันตกขึดนะ ป้อแม่ปี้น้องต้านผู้ งัวควายบ่เข้าบ้านเนี่ยนะ โอ้ สมัยก่อนนี่เปิ้นว่าตกขึดเลย เฮาเลี้ยงควาย ควายมีอยู่ 10 ป๋าย โอ้ มันบ่เข้าบ้านไปนอนตี้อื่นอย่างนี้อะ เนี่ยเปิ้นว่าตกขืด เปิ้นแก้ขืดได้ ลูกหลานต๋านเต้าเฮาก็เหมือนกั๋น ถ้ามันไปนะ มันตึงบ่ปิ๊กบ้านปิ๊กจอง ไปแต๊ไปว่าไป 4 5 6 ปี๋ ตึงบ่อาลัยใจ๋ข้องหาป้อหาแม่หาปี้หาน้องสักอย่าง อันนี้ตกขืดนะ ป้อแม่ปี้น้องต้านฟัง ตกขืดแก้ไขได้ แก้ไขได้เน่อ แก้ไขเอามนตราพระพุทธเจ้าเนี่ย แก้ไขได้ ตกขืดนี่นะ แก้อาถรรพ์ตกขืดเนี่ย ปี้น้องบ่ถูกกั๋นกาเนี่ย เออ บ่ถูกบ่ลงกั๋นนี่นะ ปี้น้องบ่ถูกบ่ลงกั๋น ป้าผัวเมียแตกแยกไปคนตี้คนตาง ลูกไปคนตี้คนตาง หรือว่า นั่นน่ะ หายไปเป๋น 2 3 4 5 ปี๋ บ่เข้าบ้านเข้าจอง ลืมป้อลืมแม่อี้ก็มี อันเนี้ยตกขืด ตกขืดนี่แก้ได้ ป้อแม่ปี้น้องต้านฟัง แก้อาถรรพ์ แก้ตกขืดได้ เอามนตราพระพุทธเจ้าเนี่ย แก้ได้เลยนะครับ เนี่ยบางท่านบางคนมองข้ามว่า เออ มันไป มันหายไป มันบ่ใจ้ มันเป๋นเรื่องตี้ว่าคนเฒ่าคนแก่สมัยก่อนนี่เปิ้นถือมากๆ เลย เออ งัวควายมันบ่เข้าแหล่งกา ว่ามันไปนอนตี้อื่นเหยอะ หรือว่าไก่หมูหมาอย่างเงี้ย มันบ่เข้าบ้านเข้าจองไปนอนตี้อื่นกา ลูกเต้าหลานเหลนมันไป ไปแต๊ไปว่าตึงปิ๊กไปป้องอย่างนี้นะ บางท่านบางคนไปเป๋น 10 กว่าปี๋ 20 กว่าปี๋ บ่ปิ๊กบ้านก็มี อันนี้ตกขืด ป้อแม่ปี้น้องต้านฟัง เปิ้นมีวิธีแก้อยู่ มีวิธีแก้อยู่ ผัวเมียแตกแยกเนี่ย เออ ไปคนตี้คนตางเนี่ย ลูกไปเหียติ้งแม่ ไปเหียติ้งป้อ ไปเหียติ้งเนี่ย บ่อู้บ่จากั๋นเนี่ย เออ นี่แหละ อยู่คนในครอบครัวบ่อู้บ่จา บ่ถูกบ่ลงกั๋นเนี่ย มันตกขืด แก้ไขได้ ป้อแม่ปี้น้องต้านผู้ฟัง แก้ไขได้เน่อ เอามนตราของพระพุทธเจ้าน่ะแก้ไข แก้อาถรรพ์ แก้ขืดตังหลายนี่ นะ อันนี้แหละ บางท่านบางคนนี่มองข้าม โอ้ จะไปมองข้ามเน่อ มันเป๋นแก้อาถรรพ์เน่อ มันตกขืด นะครับ สิ่งเหล่านี้ บางท่านบางคนบ่ได้บ่กึ๊ดเถิงสิ่งเหล่านี้นะครับ อันนี้แหละป้อแม่ปี้น้องต้านผู้ฟังตังหลาย รายก๋านสะป๊ะเรื่องเมืองล้านนา จัดขึ้นโดยพระอาจ๋ารย์ป้อหนานไกรสรเน่อ ทุกวันอาทิตย์นะ จดเอาปากกาอะหยังมาจดไว้เน่อ เดี๋ยวจะบอกเบอร์โทรหื้อ ทุกวันอาทิตย์ ป้อแม่ปี้น้องต้านผู้ฟัง ตั้งแต่ 10 โมงเมื่อเจ๊านี่เถิง 11 โมงก่อนเตี้ยง ครับ ป้อน้อยป้อหนาน ป้อจ๋ารย์วัดนะครับ ทำพิธีกรรมพลิกร้ายหื้อกลายดี เฮาบ่ต้องไปถามว่า โอ้ ป้อหนานดวงดีก่อ บ่ต้องไปถาม ป้อแม่ปี้น้องต้านฟัง เฮาไปถามหมอดูเนี่ย ถามสามหมอก็ว่าไปสามอย่าง เฮาบ่เอาอย่างอั้น บ่เอา เฮาพลิกร้ายหื้อกลายดีเลย บ่ว่าจะเป๋นอายุทรงอายุหยังก็จ้าง นะ เออ มันจะเกิดปี๋ทรงอย่างใดก็จ้าง มันจะอายุจ๋นใดก็จ้าง เฮาบ่สนใจ๋ สนใจ๋ว่าพลิกร้ายหื้อกลายดีนะ ทำอะหยังหื้อมันดีขึ้น ทำอะหยังหื้อมันดีขึ้นดีกว่า เฮาบ่ต้องไปดูเมื่อดูหมอนู่นนู่นนี่นี่ มันดูได้ ต๋ามพรหมจาติ ต๋ามอะไร เลขวันเกิด ต๋ามอะหยัง พ.ศ. อย่างตังหลาย เลขไอ้ หยังวะ เลขบัตรประชาชนอย่างนี้ดูได้หมดอะ แต่บ่ต้องไปดูมัน มาพลิกร้ายหื้อกลายดีเลย เออ หื้อมาก๊าบ่คืนเนี่ย โอ้ ไปกัดตี้ไหนก็ได้ ขายอะหยังก็บ่ได้ ปิดกิจก๋านกัดปะตกปะเสี้ยงนี่นะ มาพลิกร้ายหื้อกลายดีเลย ป้อแม่ปี้น้องต้านผู้ฟัง เออ มันก็จะดีขึ้นไง เพราะว่ามันเป๋นพุทธคุณของพระพุทธเจ้าตี้เฮาเอาเป่าเอาเสกเอาสาธยายหื้อคนตังหลายเนี่ย เป๋นมนตราพระพุทธเจ้า อะหยังก็จ้าง ถ้าเกี่ยวกับพระพุทธเจ้านี่ดีขึ้นหมด ป้อแม่ปี้น้องต้านผู้ฟัง ดีขึ้นทุกสิ่งทุกอย่างเลย เรื่องก๋าน เรื่องงาน เรื่องก๋านเงิน ก๋านงาน ความฮัก บริวารอย่างตังหลายนี่ มันดีขึ้น ป้อหนานมีลูกศิษย์ลูกหาอยู่คนนึ่ง อยู่ปู๊นน่ะ ตังต้งหัวจ๊างปู๊นน่ะ เปิ้นเป๋นลูกศิษย์ลูกหาคนคนนึ่ง เปิ้นว่า ป้อหนาน เดี๋ยวผมจะไปตั้งร้านสักร้านได้ก่อ ได้ก่า หามื้อจันทร์วันดี ไปตั้งร้าน โอ้ ปรากฏว่าคนเข้าร้านนี่เต็ม เต็ม เต็ม พ่อแม่พี่น้องท่านผู้ฟัง เพราะอะหยัง เพราะว่าเฮามีคาถาดี มีมนต์ดี มีมนต์คาถาเมตตามหานิยมดีมากเลย เขาคนนั้นบอกว่า โอ้ ดีแต๊ดีว่า ป้อหนานเนาะ คนเข้าบ่ขาดเลยร้านเฮานี่นะ อันนี้แหละมันสืบเนื่องมาจากว่า เฮาเจื้อ เฮามีศรัทธาความเจื้อในสิ่งเหล่านี้ มันถึงดีนะครับ เฮาจะก๊าแม่นขายหมาน เฮาจะเยียะหยังตังใดขายดีหื้อมันดี นี่นะ หื้อมันปออยู่ปอไป ปออยู่ปอกิ๋นเนี่ยนะครับ อันนี้แหละครับ ทำไปเยียะไป ทำไปมันก็ดี ครูบาอาจ๋ารย์ต้านเจ้าบอกว่า เปิ้นบอกว่าดี เฮาก็ต้องว่าดีนะ เปิ้นบอกว่าดีเน่อ นี่นะ คาถาบทนี้นะ เมตตามหานิยม คนฮักคนโหม ตู้รองของร้าย ผีใส่คนใส่ ลมพัดลมเพอย่างเนี้ย อันใดตี้เฮาเป๋น อันใดเฮาเกี่ยวข้องกับเรื่องใด เฮาก็เอาเรื่องนั้นน่ะ เขาใส่หื้อคนคนนั้นนะครับ เปิ้นบ่อยู่บ่สบาย เฮาก็เอาแคล้วคลาด เอาหยังใส่หื้อนะ แก้อาถรรพ์หยังใส่หื้อนะ แก้อาถรรพ์กา มหาสังเกตหลวงธรณีสารเอก หรือว่าไอ้มนต์ส้มป่อยแก้กั๋นเนี่ย ตังหลายเนี่ย คาถาตู้รองของร้าย แก้ตู้แก้รองเนี่ย แก้ผีใส่คนใส่เนี่ย แก้หื้อเปิ้นไป เกิดว่า โอ้ บ่ม่วนนะ ก๊าแม่นขายหมาน โอ้ อยู่ตึงวันนี้อยู่บ่รอดแล้วเน่อนะ ก็เอาเมตตามหานิยมใส่หื้อเปิ้นไป นะครับ เอาเมตตามหานิยมใส่เข้าไปเลย โอ้ นี่แหละ พ่อแม่พี่น้องท่านฟัง อันนี้บ่เจื้อบ่ดีลบหลู่เน่อ มันมีจริงๆ พ่อแม่พี่น้องท่านฟัง มีแต๊ๆ เลย เรื่องของเมตตามหานิยมเลย ดีมากๆ เลย ถ้าเฮามีศรัทธาความเชื่อว่า โอ้ ของสิ่งนี้ดีนะ มาเลย ถ้าต้านบ่เจื้อว่า โอ้ เจื้อพ่องบ่เจื้อหลายนะ ใค่มาพ่องบ่ใค่มาพ่องนี่ จะเป๋นเยียะ เลิกล้มความคิดได้เลย ถ้าต้านมีความเจื้อ 100 เปอร์เซ็นต์ โอ้ ตึงจะมาหาป้อหนานละ วันใดวันนึ่งตึงจะมาอี้นะ ก็น้อมเจิญเน่อ พ่อแม่พี่น้องต้านผู้ฟัง หื้อโทรมาก่อนเนาะ กระดาษพร้อมแล้วเนาะ 082 นะครับ 8881756 นะ อันนี้คือเบอร์ป้อจ๋ารย์ป้อหนานไกรสรนะครับ มายังหากั๋นก็ได้นะ มาฟัง มาถาม มาสอบถาม โอ้ มันเป๋นจาใดป้อหนานเนี่ย เป๋นจาใด โอ้ ก๊าตึงแม่นขายบ่หมาน ขายนั่นก็ได้เยียะ นั่นก็ได้เยียะ นี่ก็ได้ ตึงบ่ได้สตางค์สตางค์อย่างล้มละลายกั๋น ปะตกปะเสี้ยงนี่นะ ลองมาพ่อแม่พี่น้องต้านฟังนะครับ ลองมาทดลองดูว่า เออ เมตตามหานิยมนี้มันมีแต๊อยู่ มีแต๊ก่อ นะ ถ้าหื้อก๊าแม่นขายหมาน ถ้าคนหื้อเปิ้นมาลุมซื้อกั๋นนี่นะ เอามาถ้าคิดไก๋คิดไก๋อะ ร้านข้าวสารมีสองร้านอยู่ถัดกั๋นนี่นะ ร้านนึ่งขายดีขนาดเลย ร้านนึ่ง โอ้ บ่เมินมีคนเข้าเหียคน หันก่อ หันก่อ ร้านนึ่งขายดีเพราะอะหยัง เปิ้นมีเมตตามหานิยม มีวาทศิลป์ในก๋านอู้ก๋านจ๋า แหมร้านนึ่ง โอ้ หน้าบูดหน้าบึ้ง ใผซื้อก็จ้าง ใผซื้อก็จ้าง มันเมินมีคนเข้าเหียคน ขนาดขายสิ่งของเหมือนกั๋นนะ นะครับ เออ ถ้าเปิ้นมีวาทศิลป์ในก๋านอู้เนาะ โอ้ ขอบคุณนะเจ้านะ โอ้ เมินมาเหมาะ ขอบคุณเน่อนะ เออ ต้องก๋านหยัง เออ เอาหยังครับนะ นะครับ เออ ดูก่อนครับ เนี่ย โอ้ เฒ่าสุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง เป๋นเมตตามหานิยมอย่างนึ่งนะ ก๋านอู้ก๋านจ๋านี่นะ นะครับ นะครับ มันเป๋นสิ่งตี้ดึงดูดคนหื้อเข้ามาในกิจก๋านของเฮา นะครับ เมตตามหานิยมนี่ โอ้ สุดยอดเลย ป้อแม่ปี้น้องต้านฟัง นะ ลูกศิษย์ปู้นน่ะ เอาไปตั้งเปิดร้านเนี่ย โอ้ มีคนเข้าร้าน ปลื้มอกปลื้มใจ๋ว่า โอ้ ประสบความสำเร็จแล้วนี่นะ เฮาก็ดีใจ๋ตวยเขา ป้อแม่ปี้น้องต้านฟัง เฮามีหยังละ บ่เอาละ สตางค์สตางค์เขา เขาบ่เอา เขาหิ้ว เขาได้ เขาได้ เขาเอาไป เขามานี่ไปเต๊อะ เฮามีความปลื้มใจ๋ภูมิใจ๋ เฮาก็ปอละ นะ ถ้าเขาเปิ้นได้ดี เฮาก็มีความยินดีตวยเปิ้น ว่า โอ้ เปิ้นประสบความสำเร็จแล้ว เปิ้นก๊าแม่นขายหมาน เปิ้นโน่นโน่นนี่นี่ เฮาสบายใจ๋หรอก นี่แหละครับ อะหยังจ้างเต๊อะตี้มันเป๋นตี้ประสบความสำเร็จ เป๋นลูกศิษย์ลูกหานี่นะ เฮาภูมิใจ๋ ภูมิใจ๋ตี้ว่า เออ เนี่ยทำไปแล้วมันดีมากๆ เลย ดีอย่างน่าใจ๋หายเลย นะครับ ดีอย่างน่าใจ๋หายเลย อันนี้แหละ เอาสิ่งตี้มันเป๋นพุทธคุณของพระพุทธเจ้าเนี่ย มาไหว้มาสา มาเสกมาเป่าหื้อคนตังหลายเนี่ย พุทธคุณของพระพุทธเจ้า เมตตามหานิยมเนี่ย นะ พุทธะผูกจิต ธรรมะผูกใจ๋ สังฆะหลงใหล มะลิลา ลาตะนัง โสมะติอิ เนี่ย นะ มันผูกจิตผูกใจ๋คนไว้ลูก นะ แก้วสามดวงน่ะ พระพุทธ พระธรรม พระสงฆ์น่ะ เออ ดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง ดีมากๆ เลยตี้ว่าเฮาได้อยู่ในศาสนาพระพุทธเจ้า เฮาอยู่ในศาสนาพระพุทธเจ้าเนี่ย เฮากึ๊ดเถิงพระพุทธเจ้าเนี่ย เฮาก็มีความสุขละ เฮาจะก๊าจะขาย จะก๊าแม่นขายหมาน เฮาจะอยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาก็หมั่นภาวนาเมตตาภาวนา หมั่นสวดมนต์ อิติปิโส ภะคะวา พระพุทธเจ้า สัมมาสัมพุทโธ ภะคะวะติ ว่าไปก่ะ นะ อันนี้แหละ ถ้าเฮาอยู่ในเกี่ยวกับศาสนาพระพุทธเจ้าเนี่ย ทุกสิ่งทุกอย่างมันจะดีขึ้นหมด นะครับ มันจะดีขึ้นหมดเลย ถ้าคนไหนเกี่ยวข้องกับพระพุทธเจ้าของเฮาเนี่ย จะดีขึ้นทุกคนเลย เฮาเป๋นศาสดาเอกของโลกของเฮา ถ้าเฮาไหว้เฮาสา เฮากราบเฮาไหว้ตึงมื้อตึงวันเนี่ย เฮาเอาเป๋นอันดับหนึ่งในชีวิตของเฮาเลยนะครับ มันก็จะอยู่รอดปลอดภัย ป้อแม่ปี้น้องต้านฟัง เฮาบ่ลางเจ็บก็บ่เจ็บ เฮาบ่ลางต๋ายก็ดี บ่ต๋ายอ่ะ เออ บ่ลางป่วยเฮาก็บ่ได้ป่วยอ่ะ บ่ลางฮับอุบัติเหตุเฮาก็บ่ได้อุบัติเหตุหยังเนี่ย ป๊นเคราะห์ป๊นภัยไปอ่ะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง รายก๋านสัปปะเรื่องเมืองล้านนาเน่อ ของพระอาจ๋ารย์ผู้นั้นก็สอนทุกวันอาทิตย์ 10 โมงเถิง 11 โมงเน่อ ก็มาฟังกั๋นได้นะครับ มาฟังกั๋นได้ เออ ใผจะหามื้อจันทร์วันดี น้อมเจิญเน่อ โทรมาตี้พระอาจ๋ารย์ผู้นั้นก็สอน จะเป๊กตุ๊บอกพระขึ้นบ้านใหม่ ยกเสาเอก ตั้งศาลพระภูมิหยังตังหลายนี่นะ หามื้อจันทร์วันดีโทรมาถามก่อน ว่า เออ วันไหนยังจะไปหอยอเฮือน วันไหนจะยกเสาเอกกา วันไหนจะกิ๋นแขกแต่งงาน วันไหนจะเยียะหยังตังใด จะฮ้องขวัญ จะพิธีโน่นพิธีนี่ ปรึกษาหารือได้ มีปัจจัยน้อยก็อู้ไปต๋ามน้อยเนาะ เฮาบ่ได้ว่า โอ้ ต้องอันตี้ ถ้าไปได้ก็จะไปหื้อ นะ บ่ต้องไปกึ๊ดหยังนัก เรื่องพิธีกรรมตังหลายนี่นะ ถ้ามันบ่เหลือบ่ากว่าแฮง มันเหลือมันบ่ไก๋ลำไป ป้อหนานก็จะไปหื้อ เอาไก๋แต๊ไก๋ว่า ขี้คร้านขับรถไปไก๋นะ หากิ๋นกั๋นใก้ๆ บ้านเฮาเนี่ย ในฮั้วในเวียงเนี่ย ก็น้อมเจิญเน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย บ้านป้อหนานอยู่ตี้กาดเกษตรเทศบาล ตี้มันขายต้นดอกต้นไม้ ข้างป่าจ๊าหายาเนี่ย ตี้มันขายต้นดอกต้นไม้ ขายลูกหมาลูกแมว ขายอาหารสัตว์ตังหลายเนี่ย บ้านป้อหนานเนี่ย ติดธงชาติอยู่หน้าบ้าน ติดถนนใหญ่เลย หน้ามูลนิธิ อปพร ก็มาแอ่วมาจ๋าหากั๋นได้เน่อ มาแอ่วหาป้อหนานได้ เข้าง่ายออกง่ายนะ จอดรถหน้าร้านนี่จอดได้เป๋นพระคัดตอนเลยนะครับ น้อมเจิญเน่อ ใผจะมาแอ่วหาป้อหนานก็น้อมเจิญ หรือว่าจะโทรมาอู้มาจ๋ากั๋นก่อนก็ได้ มีเรื่องราวอันใดอยากปู๋จงปู๋จาเตียนกา อยากจะฮดน้ำขมิ้นส้มป่อย ลดเคราะห์ลดภัยกา อยากจะหื้อมันก๊าแม่นขายหมาน จะเยียะจะใดกา นี่นะ ลูกหลานตานเต้าผัวเมียแตกแยก จะหื้อมันปิ๊กมันคืนเยียะใดกา อู้กั๋นได้หรอก อันนี้มันเป๋นศาสตร์ของมาป้อน้อยป้อหนาน บ่าเก่าโบราณ ป้อแม่ปี้น้องต้านฟัง บ่าเก่าโบราณเปิ้นเยียะเปิ้นทำนะ ทำสิ่งเหล่าเนี้ย ทำหื้อคนมีความสุข ป๊นเคราะห์ป๊นภัย ป๊นจากพยาธิพยามตังหลาย เปิ้นต๋ามเตียน ปู๋จาเตียนเนาะ เตียนลดเคราะห์ฮับโจค อะหยัง สืบชะต๋าตังหลายเนี่ย มันมีคาถาเตียน มันมียันต์เตียน ยันต์แม่พระธรณี ยันต์ท้าวเวสสุวรรณ ยันต์ตังหลายนี่ โอ้ มีนักเลย ยันต์พระสีวลีกา ยันต์พระไตรปิฎกกา โอ้ เยอะแยะเลย เลยเวลาแหมนาทีป๋าย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ทุกวันอาทิตย์เนี่ยมาฟังกั๋นเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง ขอขอบคุณยินดีกับทุกท่านทุกคนเน่อ ตี้เข้ามาฟัง ขอบคุณต้านพระครูวัดฝายหินตวย ตี้เปิ้นออกรายก๋านหื้อ ฟังแล้วมันก็ปุ้นน่ะ ฟังในยูทูบ ในอินเทอร์เน็ต เฟซบุ๊กได้ตวยนะครับ ก็ขอขอบคุณยินดีแต๊ๆ เลย ตี้หื้อเวลากับป้อจ๋ารย์ ป้อหนานไกรสอนนะครับ ตี้ได้อู้ออกอากาศหื้อป้อแม่ปี้น้องต้านผู้ฟังได้ฟังกั๋นทั่วปื๊นบ้านล้านนา วันนี้จะได้คืนเวลาหื้อตางสถานีเปิ้นไปเน่อ วันติ๊ดหน้ามีอะหยังก็จะได้มาอู้มาจ๋ากั๋นแถมนะ วันนี้ขอล่ำลาไปก่อน วันติ๊ดหน้าปะกั๋นใหม่เน่อ ยกมือ 10 นิ้วไหว้สา จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ที่จบไปแล้วนั้นเป็นรายการสัปปะสาระล้านนา ดำเนินรายการโดยพ่อหนานไกรสอน วันเข้าพรรษาเรามาร่วมใจ เลิกดื่มสุราเมรัย ถวายเป็นพุทธบูชา ทุกสิ่งเสพติดทำลายชีวิตทั้งใจวาจา ผิดศีลข้อที่ 5 สาเหตุให้เกิดเพศภัย ใช้สติไตร่ตรองให้ลอง